국민의힘 장동혁 대표가 이재명 대통령과 민주당을 향해 초강경 발언을 쏟아냈습니다. 특히 민주당을 향해 똥 싸고 뭉개고 자빠졌다는 원색적 표현까지 사용했습니다. 장 대표는 또 개헌하려면 대통령 5년만 하고 그만두겠다고 먼저 말하라며 이재명 대통령을 압박했습니다. 또 대장동 청문회와 연어 술 파티 논란까지 언급하며 민주당을 강하게 몰아붙였습니다. 결국 지방선거를 앞두고 정치권의 언어는 점점 더 거칠어지고 있습니다. 그런데 말입니다. 정치는 원래 치열할 수 있습니다. 하지만 국민들이 보고 싶은 건 분노와 막말이 아니라 결국 나라를 어떻게 바꿀 건지에 대한 이야기 아닐까요?